అన్నా చెల్లెళ్ళు అంటేనే ఆత్మీయ అనుబంధానికి ప్రతీక. సిస్టర్ అండ్ బ్రదర్స్ అంటేనే అదో వైబ్రేషన్. నీకెల్లప్పుడూ నేనుంటాననే భరోసా అదో ఫీలింగ్. ప్రేమ, ఆప్యాయత, రక్షణకు ప్రతీకగా నిలిచే పండగే రాఖీ పండగ. దేశవ్యాప్తంగా ఘనంగా జరుపుకునేందుకు ఏర్పాట్లు జరుగుతున్నాయి. సోదరి తన సోదరుడి మణికట్టుకు రాఖీ కట్టి అతని సుఖ సంతోషాలను కోరుకోవడం ఈ పండగ ముఖ్యోద్దేశం. సోదరుడు కూడా తన చెల్లెలకు అండగా ఉంటానని మాటిస్తూ ప్రేమకు గుర్తుగా బహుమతులిస్తాడు. ఇక రాఖీ పండుగ నేపథ్యంలో మార్కెట్లన్నీ రంగురంగుల రాఖీలతో కలకలాడుతున్నాయి. చిన్నారుల నుంచి పెద్దల వరకు ఆకట్టుకునేలా వివిధ డిజైన్లు, కార్టూన్ క్యారెక్టర్లు, సాంప్రదాయ రాఖీలు అందుబాటులోకి వచ్చాయి. స్వీట్స్, గిఫ్ట్స్ ప్యాక్స్ కొనుగోళ్లతో వ్యాపార ప్రాంతాల్లో సందడి నెలకొంది. దూరంగా ఉన్న అన్నదమ్ములు, అక్కాచెల్లెలు సైతం రాఖీ పండుగ కోసం సొంతూళ్లకు చేరుకుంటున్నారు. కుటుంబ బంధాలను మరింత బలపరిచే ఈ పండుగ ప్రేమ, ఆప్యాయతలకు ప్రతీకగా నిలుస్తోంది.